గ్యాస్ట్రో కొలరెక్టాల్ సమస్యలకు ఇంకా భయం వద్దు. మన హైదరాబాద్ లోనే వరల్డ్ క్లాస్ ట్రీట్మెంట్. అతిథిలా రండి, కుటుంబ సభ్యుడిలా వెళ్ళండి. తెలుగు రాష్ట్రాల్లో వర్షాలు దంచుకొడుతున్నాయి. ఆంధ్రప్రదేశ్, తెలంగాణలో రానున్న కొన్ని రోజుల పాటు భారీ నుంచి అత్యంత భారీ వర్షాలు కురిసే అవకాశం ఉందని భారత వాతావరణ శాఖ స్పష్టం చేసింది. హైదరాబాద్, అమరావతి వాతావరణ కేంద్రాలు విడుదల చేసిన తాజా బులెటిన్ ప్రకారం ఆగస్టు 10 వరకు రెండు రాష్ట్రాల్లో చల్లటి వాతావరణంతో పాటు అనేక జిల్లాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు పడే అవకాశం ఉంది. దీంతో ప్రజలు, ముఖ్యంగా రైతులు, ప్రయాణికులు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. తెలంగాణలో ఇప్పటికే వర్షాలు జోరుగా కురుస్తున్నాయి. హైదరాబాద్లో పలు ప్రాంతాల్లో కుండపోత వర్షం నమోదైంది. సరూనగర్లో అత్యధికంగా 112 మిల్లీమీటర్లు, ఉప్పల్లో 81.3 మిల్లీమీటర్లు, బండ్లగూడలో 79.5 మిల్లీమీటర్లు, హయత్ నగర్లో 72.5 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. తూర్పు తెలంగాణలో ఉదయం కాస్త తగ్గిన వర్షాలు మధ్యాహ్నం తర్వాత మళ్లీ తీవ్రత పెంచుకునే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. భద్రాద్రి, కొత్తగూడెం, ఖమ్మం, మహబూబాబాద్, సూర్యాపేట, ములుగు, భూపాల్పల్లి, పెద్దపల్లి, మంచిర్యాల, నిజామాబాద్, సిరిసిల్ల, మెదక్ జిల్లాల్లో మోస్తరు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉంది. అలాగే రాజన్న సిరిసిల్ల, సిద్దిపేట, కామారెడ్డి, హన్మకొండ, జగిత్యాల, కరీంనగర్, వరంగల్, వికారాబాద్, మేడ్చల్, రంగారెడ్డి, నల్గొండ, జనగామ జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేశారు. ఇక ఆంధ్రప్రదేశ్ విషయానికి వస్తే రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ తెలిపిన వివరాల ప్రకారం రానున్న 3 రోజుల పాటు పలు జిల్లాల్లో వర్షాలు కొనసాగే అవకాశం ఉంది. మన్యం, అల్లూరి సీతారామరాజు, పోలవరం, డాక్టర్ బిఆర్ అంబేద్కర్, కోనసీమ, తూర్పు గోదావరి, పశ్చిమ గోదావరి జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తరు వర్షాలు పడతాయి. మిగిలిన జిల్లాల్లో చెదురుమదురు వర్షాలు కురిసే అవకాశం ఉంది. అలాగే ఉత్తర కోస్తా, దక్షిణ కోస్తా, రాయలసీమ ప్రాంతాల్లో గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో బలమైన ఈదురుగాలులు వీచే అవకాశం ఉందని అధికారులు తెలిపారు. ఈదురుగాలుల ప్రభావంతో చెట్లు, విద్యుత్ స్తంభాలు కూలిపోయే ప్రమాదం ఉన్నందున ప్రజలు జాగ్రత్తగా ఉండాలని సూచించారు. వర్షాల సమయంలో పిడుగుల ప్రమాదం ఎక్కువగా ఉండడంతో రైతులు, వ్యవసాయ కూలీలు పొలాల్లో ఎక్కువసేపు ఉండకూడదని హెచ్చరించారు. పిడుగుపడే సూచనలు కనిపించినప్పుడు చెట్ల కింద, విద్యుత్ స్తంభాల దగ్గర లేదా పాత భవనాల సమీపంలో నిలబడకూడదు. వీలైనంత త్వరగా పక్క భవనాల్లోకి వెళ్లడం సురక్షితమని అధికారులు సూచిస్తున్నారు. ప్రజలు ఎప్పటికప్పుడు తాజా వాతావరణ సమాచారాన్ని తెలుసుకోవడానికి కేంద్ర ప్రభుత్వం అందిస్తున్న మౌసం, దామిని, మేఘదూత్ యాప్లను వినియోగించాలని కోరుతున్నారు. ఇక వర్షాల తీవ్రతను బట్టి భారత వాతావరణ శాఖ ప్రమాద స్థాయిలను 3 రకాలుగా విభజించింది. మధ్యస్థ ప్రమాదం సమయంలో రోడ్లపై నీరు నిలవడం, ట్రాఫిక్ సమస్యలు, విద్యుత్ అంతరాయాలు ఎదురయ్యే అవకాశం ఉంటుంది. అధిక ప్రమాదం సమయంలో బలమైన గాలుల కారణంగా చెట్లు, విద్యుత్ స్తంభాలు కూలే ప్రమాదం ఉంది. అత్యంత తీవ్ర ప్రమాద సమయంలో లోతట్టు ప్రాంతాలు పూర్తిగా జలమయం కావడం, తాత్కాలిక షెడ్లు, రేకుల ఇళ్లు దెబ్బతినే అవకాశం ఎక్కువగా ఉంటుంది. మొత్తానికి రానున్న రోజుల్లో తెలుగు రాష్ట్రాల్లో వర్షాలు మరింత విస్తరించే అవకాశం ఉన్నందున ప్రజలు, అధికారుల సూచనలు పాటిస్తూ అవసరం లేని ప్రయాణాలను తగ్గించి జాగ్రత్తగా ఉండాలని వాతావరణ శాఖ విజ్ఞప్తి చేసింది.